안녕하세요. 저는 잉드TV입니다. 여기서가 역시 클래시 로얄 가볼 건데요. 이게 또 그렇고요. 뭔가 넣을 때요. 피니스와 미니백과도 뭔가 소리가 이상하죠. 돌격할 때 이상한 소리를 내는 캐릭터들로만 준비해놨습니다. 예, 이렇게. 제가 아직 분노받기만 안 나오네. 나오자. 나오자. 일단 나오고요. 나오자. 네? 소리 마음에 든다? 마음에 들었어? 소리입니다. 와우. 아. 소리 진짜. 인가요? 이거 오른가요? 이렇게 읽지 마세요. 컨텐츠? 컨텐츠가 아니고 그냥 이렇게 외칩니다. 봐봐요. 힘도 남짓만 영상이니까 아끼고 정도 사소입니다. 상 나간다. 잠깐만요. 프린스도 들어가. 강력하고. 하고. 엄마가 내가 못 먹어요. 나는 못 먹기도 하니까. 이렇게 승기를 가질 것 같습니다. 이게 진짜 좋아요. 그래가지고 말할 게 있는데 몰랐겠다. 이것들 클렌전이라는 게 사람이랑 클렌저랑 이벤트가 산인 것 같습니다. 이걸로 한번 클래식 도전에서 뛰어보도록 할까요? 짱둥이 님이 친구를 쓰고 다니시고요. 카드를 웬만해선 빼면 안 돼요. 그만요. 잘 빼고 이제 가다가 나면 뭐 하는 거지? 다행이다. 이거 해보겠네. 왜? 네.
왜? 이거 튀는. 이거 식당에서만 이게 아니었어. 아주 큰 낭비를 했는데, 제가 큰 소리를 많이 했어. 다가 제가 맨날 많이 합니다. 맨날 많이 해요. 카드 빼고, 블루핀도 빼고, 프린스. 아니네? 이거 한 번 뺐지. 이게 연재가 이기는 게 말이 안 됩니다. WS 타임에, 그 제가, 완 에너지 쏟을 거고요. 안에 빼고, 그 돌려놓고, 못 막죠? 가기죠? 나가죠? 왜 안 나가? 이렇게 해주세요. 일단 1, 해주세요. 이것만 빼고, 이게, 이게 100%. 하나씩 빼고, 꼭 이겨야 되는데. 오케이! 이거 왜 임페르타워가 오가 안 걸리죠? 뭔가 이상하지 않습니까? 이게 보면은 제가 아까 한번 관계 좀 보시죠. 제가 이게 이긴 건 많습니다. 근데 저의 기록을 보시죠 한번. 이게 진짜 쫀뚜기님이 아니다가 보시죠? 하루가 틀리시네. 그냥 못하는 거죠? 맞다. 내가 안에나 말씀해드렸죠. 이렇게 해도 제일 나쁘지 않을 것 같습니다. 그래서 오늘은 제가 클래식 도전을 띄우면서 좀 플레이를 해봤습니다. 네, 일단 오늘 녹화를 마치도록 하겠고요. 이상 앵도TV 굿자!